아멘. 오늘 하나님께서 우리에게 주신 언약의 말씀은 사도행전 1장 1절로 8절 말씀입니다. 今日神様が私たちにくださる聖書の箇所は、使徒の働き1章1節から8節です。 사도행전 1장 1절로 8절. 使徒の働き1章1節から8節 제가 먼저 봉독해 드리겠습니다. 私が先に拝読いたします。 데오빌로여, 내가 먼저 쓴 글에는 무릇 예수께서 행하시며 가르치시기를 시작하신부터 그가 택하신 사도들에게 성령으로 명하시고 승천하신 날까지의 일을 기록하였노라. 그가 고난받으신 후에 또한 그들에게 확실한 많은 증거로 친히 살아계심을 나타내사 40일 동안 그들에게 보이시며 하나님 나라의 일을 말씀하시니라. 사도와 함께 모이사 그들에게 분부하여 이르시되 예루살렘을 떠나지 말고 내게서 들은 바 아버지께서 약속하신 것을 기다리라. 요한은 물로 세례를 베풀었으나 너희는 몇 날이 못되어 성령으로 세례를 받으리라 하셨느니라. 그들이 모였을 때에 예수께 여쭈어 이르되 주께서 이스라엘 나라를 회복하심이 이때니까 하니 이르시되 때와 시기는 아버지께서 자기의 권한에 두셨으니 너희가 알 바 아니요 오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅 끝까지 이르러 내 증인이 되리라 하시니라. 아멘. テオピロよ、私は前の書でイエスが行い始め、教え始められたすべてのことについて書き、お選びになった人たちに聖霊によって命じてから天に上げられた日のことにまで及びました。イエスは苦しみを受けた後、40日の間、彼らに現れて神の国のことを語り、数多くの確かな証拠を持ってご自分が生きていることを人たちに示された。彼らと一緒にいるとき、イエスは彼らにこう命じられた。エルサレムを離れないで私から聞いた父の約束を待ちなさい。ヨハネは水でバプテスマを授けたが、もう間もなくあなた方は聖霊のバプテスマを受けるからです。そこで彼らは一緒に集まったとき、イエスにこう尋ねた。主よ、今こそイスラエルのために国を再興してくださるのですか？イエスは言われた。いつとかどんな時とかいうことはあなた方は知らなくてもよいのです。それは父がご自分の権威をもってお定めになっています。しかし聖霊があなた方の上に臨まれるとき、あなた方は力を受けます。そしてエルサレム、ユダヤとサマリアの全土、および地の果てにまで私の証人となります。アーメン。 예수와 キリスト、私は神の子、すべての問題は終わり。 아멘. 아멘.終わり. 네. 헬라어에는 시간을 나타내는 단어가 두 가지가 있습니다. ヘブライ語には時間を表す単語が2つあります。ギリシャ語には。 크로노스, クロノスと 카이로스. カイロスです。 네, 많이 들어보셨죠? 皆さんよく聞いたことがあると思います。 그리스 신화에 나오는 신들의 이름이기도 합니다. これはギリシャ神話に出てくる神々の名前としても出てきます。 크로노스라는 시간은요, 이렇게 째깍째깍 흘러가는 시간을 의미해요. クロノスというのはカチカチとこう流れていくその時間のことです。 네, 뭐 우리와 상관없이 그냥 흘러가 버립니다. 私たちとは関係なく流れていきます。 네, 그러면서 우리는 늙어가는 거고, そして私たちは年老いていきます。 네, 죽어가는 거죠. そして死に向かっていきます。 네, 인생은 살아가는 게 아니고 죽어간다라는 표현이 맞는 것 같아요. 人間は人生は生きていくのではなく死に向かっていくっていう言葉がよく合っていると思います。 자, 어쨌든 흘러가는 그냥 덧없는 시간, 크로노스라 얘기를 하고, 流れていく時間をクロノスと表現しますけれど 네, も、 카이로스라는 시간은 바로 순간순간 그때그때를 이야기합니다. カイロスというのはその瞬間瞬間、その時のことを言っています。 네, 그래서 카이로스라는 단어를 쓸 때에 이 성경에도요, 하나님의 때, 하나님의 시간표와 관계돼서 많이 사용되곤 합니다. そのカイロスという単語が入るときには神様の時刻表となったときに出てきます。 네, 여러분 시계를 차고 있지만 하나님의 때는 잘 영적으로 마음에
차고 계셔야 됩니다. 皆さんは皆さんの腕に時計をはめていますけれども、皆さんは神様の時刻表というのをいつも常に思わなければなりません。 네. 어저께 토요일 핵심 메시지를 듣는데 이런 말씀이 있었어요. 昨日土曜日の革新のメッセージがありましたので聞きましたら、こういう御言葉が出ていました。 네. 마지막 축복 그리고 영원한 기회. 最後の祝福、永遠の機会、 네. チャンス。 바로 빌립 집사님과 에티오피아 내시의 만남을 두고 한 말이었어요. それはピリピ執事とまたエチオピアのその官人の人、その人との出会いのことを言っていました。 네. 짧은 한 번의 만남이었지만 마지막 만남이었고 その最初の出会いであり、また最後の出会いだったんです。 그러나 그 짧은 마지막 만남이요 굉장한 영원한 축복과 관계된 만남이었습니다. だけどその短い出会いが結局永遠につながる祝福の出会いでした。 네, 저와 여러분에게도 이런 만남이 있었기에 오늘 이 자리에 있는 줄 믿습니다. 私と皆さんもこのような出会いの時刻表になったわけですから、この場に皆さんと一緒に入れると思います。 바로 예수 그리스도를 만난 사건이죠. すなわちイエス・キリストにあった事件です。 그리고 하나님의 자녀, 그리고 지난주 말씀대로 그리스도의 제자로 부름받은 사건입니다. そして神様の子として、また先週の御言葉のように弟子として召されたからです。 자, 오늘의 말씀의 제목이 하나님의 시간표 속으로입니다. 今日の御言葉の題目は神様の時刻表の中にです。 예. 하나님의 시간표라는 말을 할 때에는요, 항상 구원과 관계가 있습니다. 神様の時刻表というのはいつも救いと関連があるんです。 예. 구원은 바로 예수 그리스도를 믿는 믿음으로 얻게 되는 것이죠. 救いというのはイエス・キリストを信じるその信仰によって得られます。 그래서 하나님의 시간표 속에 있다는 것은 바로 구원의 언약, 복음 언약 안에 있다는 말입니다. すなわち、その神様の時刻表の中にあるというのは、救いの契約の中に入っているということなんです。 구원 언약이 무엇입니까? 救いの契約とは何でしょうか？ 구약은 오실 메시아, 旧約聖書には、来るメシア。 신약은 오신 그리스도. 新約聖書はいらっしゃったメシア。 그게 구원 언약이에요. それが救いの契約です。 그게 복음 언약입니다. それが福音です。 자, 이 언약 속, 즉 하나님의 시간표에 있는 자는요, 하나님께 쓰임 받는 것입니다. このように神様の時刻表になる中にある人は神様に用いられます。 무엇에 쓰임 받습니까? 何に用いられるでしょうか？ 하나님의 계획, 영혼 구원과 세계 복음화에 쓰임 받는 것이죠. 神様の計画である魂を生かすこと、世界福音化に用いられるということです。 성경 속에 보면 보잘것없는 인생이었지만 이 속에서 쓰임 받은 인물들이 많이 나와요. 聖書には本当にみすぼらしいけれども、その中に用いられた人がたくさん出てきます。 비록 기생이었지만 라합은 세계 복음화의 언약 속에 쓰임 받습니다. 遊女ラハブという女性は、みすぼらしいその身分でしたけれども、結局世界福音化のために重要な役割をしました。 신약에도요, 노예였고 또 도둑이었는데도 불구하고 오네시모로는 쓰임 받게 됩니다. そして新約聖書にはオネシモという人は奴隷だったんですけれども、泥棒だったんですけれども、用いられたんです。 오네시브로가 아니라 오네시모죠, 오네시모. 어쨌든 그리고 배경 없었던 갈릴리 어부들이었던 사람들도 그리스도의 제자로 다 부름 받습니다. また、ガリラヤの弟子たち、イエス様が召された、その、漁師ですね。漁師だった人たちも、そのようなケースです。 아무런 배경이 없던 자들이었어요. 何の背景もありませんでした。 그리고 가난하고 별 볼 일 없던 초대교회 성도들은요, 로마 복음화, 세계 복음화에 쓰임 받게 되었습니다. また本当に貧しくて、初代教会のその人たちは貧しくて、何にもない、無一文の人たちでした。だけどその人たちは初代教会の主人公でした。 결국 하나님의 시간표, 복음, 구원, 언약 속에 있는 자는요, 그 배경, 상황, 현실이 어떻든 쓰임 받게 되는 거예요. 結局神様の時刻表の中にいる人たちは、その人たちの背景や状況がどうであれ神様に用いられたということです。 제가 이 시대의 증인이기도 합니다. 私はこの時代の証人です。 배경도 없죠. 私には背景がありません。 뭐 학문도 없죠. 学問のその経歴もありません。 뭐
권력가나 재벌가의 친구도 없죠. また権力のある、また財閥家の何か友達さえもいません。 예, 정말 보잘것없는 정착민 마을, 쫓겨나서 모인 사람들이 모인 촌동네 판잣집에 태어나서 살던 인생이에요. 私は本当に生まれた時に、追い出されて町を作ったその村の中の一人でした。 저는 제 나이 23 때까지 저희 집이라는 걸 가져보지 못했어요. 私は私が23歳になるまで自分の家というのを持ったことがありません。 23 되는 해에 저희 집이 생겼어요. 私は23歳の時に私の両親が初めて自分たちの名義の家を持ちまし 제가 た。 산 게 아니죠. 아버지가 사신 거니까. 私の父がですけれども、 어쨌든 그리고 그때까지 인생의 대부분은 햇볕 안 드는 지하 인생이었습니다. そして23歳になるまでのほとんどの時間は、太陽の日が入らない地下、半地下に住んでたんです。 예, 어쨌든 배경 없고 가진 것 없고 아무것도 없던 인생이었지만 한 가지가 있었어요. 背景もなく、お金もなく何もない私に一つあるものがありました。 그게 바로 예수 그리스도입니다. それがイエス・キリスト。 그리스도를 만나고 구원받는 순간 제 미래도 알게 되었어요. 私が救われたその時から私は未来についても、私の未来についても知ることができました。 그때 하나님이 주신 비전을 저는 성취한 인생으로 살아가고 있습니다. 私はその救われた時に受けたビジョン、そのビジョンを成就したその人生を生きています。 자, 여러분 하나님의 시간표 언약 속에 들어가는 오늘 하루가 또 남은 인생 되시기를 바랍니다. 皆さんがその神様の時刻表の中に入る一日となりますように。 본론으로 들어갑니다. 本論です。 자, 반대로 시간표 속에 있지 못했던 자들이 있습니다. だけど反対に神様の時刻表の中に入れなかった人たちがいます。 대표적인 인물 가인. 代表的にカイン。 예배를 드리고도 실패한 인생이 되었어요. 礼拝をしたとしても誤ったその人生、失敗してしまった。 그리고 아브라함을 비롯한 이삭, 야곱 언약이 흘러가는데 조카 롯, 아브라함의 롯은요. アブラハム、イサク、ヤコブと契約が流れていきますけれども、アブラハムの甥っ子であるロトは、 하나님의 시간표 속에 있지 못했습니다. 神様の時刻表の中にいることができませんでした。 그리고 야곱의 형이었던 에서도 마찬가지죠. また、ヤコブの兄であるエサウもそうです。 그리고 이스라엘의 초대 왕으로 부름받았던 사울 왕도 결국은 하나님의 시간표 속에 쓰임받지 못한 인생이 되었습니다. イスラエルの初代の王であったサウル王も、その神様の時刻表の中に用いられるものではなかったんです。 예수님의 제자로 부름받았지만 예수님을 팔았던 가룟 유다 또한 그랬습니다. イエス様の弟子として召されたにもかかわらず、イエス様に背いてしまったカリオテのユダヤです。 초대교회 신앙의 모델이었던 바리새인들 또한 그랬습니다. また初代教会の信仰のモデルだと言われていたパリサイ人たちもそうでした。 성경을 너무나 잘 알고 경건의 모델인 사람들이에요. もう聖書を全部通読していて、敬虔な人の代表でした。 제가 지금 열거한 이 사람들은요, 불신자를 이야기한 게 아닙니다. この人たちは、私がこれまで言ったこの人たちは、未信者を言っているわけではありません。 교회도 다니고 신앙생활을 오래 하지만 결국 하나님의 시간표와 관계없는 인생이 있다는 거예요. 教会にも通っているにもかかわらず、神様と全く関係のない時刻表に生きていた人たちです。 결국은 실패한 인생이죠. 結局、失敗してしまった人生です。 신학 박사를 몇 개를 가지고 있어도요, 쓰임받지 못하는 사람도 있습니다. 神学博士号をいっぱい持っていたとしても、神様に用いられない人もいます。 성경을 통째로 달달달 외우고 있다 할지라도 하나님의 언약 시간표 속에 있지 않으면 쓰임받지 못하는 것입니다. また聖書をもう全部最初から最後まで覚えている人だとしても、神様の時刻表の中に見ることが、その中を見ることができない人は、そうではありません。 제가 어릴 때 신앙생활 할 때는요, 목사님들 사이에요, 40일 금식기도 하는 게 유행하던 때가 있었습니다. 私は進学校に通ってた時に、ちょうど牧師先生たちの間では、40日間
断食をすることが流行っていました。 제가 아는 몇몇 목사님들도 40일 금식 기도를 하신 분들도 계셔요. そして私の知っている牧師先生は、何人か、幾人かは、その断食に参加していました。 그리고 예전 교회 집회, 부흥의 팜플렛에 보면 40일 금식 기도를 몇 번 했다, 막 이런 것도 써놓고 그랬었어요. 昔はそれを自慢に、パンフレットとかに私は、40日間の断食を何回しましたと書いてありました。 아무리 그렇게 해도요, 하나님의 시간표 속에 있지 않으면 쓰임받지 못합니다. どれだけそのような努力をしたとしても、神様の時刻表の中にいなければ、神様に用いられることはできません。 우리 지지난 주간에 말씀 들었잖아요. 先々週そうだったんじゃないでしょうか。 불법을 행하는 자들아, 내가 너희를 도무지 알지 못한다. 不法を行う者よ、私はあなたを全く知らないと。 내게서 떠나가라. 私から退けと。 불쌍한 인생이죠. 本当に嘆かわしい人生ではないでしょうか。 지금 뭐 이런 관계없는 사람들 얘기를 했지만 사실 우리의 얘기일 수도 있어요. 全く関係のないように聞こえるかもしれませんけれども、私たちの話かもしれません。 한 번도 죄 안 짓고 착하게 살아도 소용없습니다. もう一度も罪を犯したことない、そんな人も関係ありません。 술, 담배 안 하고 성실히 살아도 소용없어요. お酒とタバコをしないで、もう誠実に生きた人でも関係ありません。 자, 이러한 사람들이 누굽니까? このような人たちは誰でしょうか。 예수가 그리스도라는 사실에 인생에 답을 내지 못한 인생이에요. イエスがキリストであるということに人生の答えを出していない人なんです。 복음에 대한 답이 없다는 것입니다. 福音について答えがない。 복음을 모르는 것이죠. 福音を全く知らないと言っても過言ではな 알아도 い。 틀리게 아는 경우들도 있습니다. もし知ったとしても間違って知っているものである。 또는 알아도 머리로만 지식으로만 아는 경우들도 있어요. 知ったとしても頭だけで知識として理解している。 주일 성수를 평생 안 빠지고 한들 소용없습니다. もう日曜日の礼拝を一生涯もう休むことなく一生懸命したとしても 하나님의 시간표 속에 들어가야 돼요. 神様の時刻表の中に入らなければならないということです。 아무것도 안 해도 좋습니다. その中にいれば何もしなくてもいいんです。 네. 제가 일본의 히로시마에 와서 한국을 다닐 때 배를 2번 타본 적이 있어요. 私が広島に来てからまた韓国に行くときに船に乗って行く2回ぐらい行ったことがあるんです。 네. 2번 다 태풍 오기 전에 배가 출발을 했었어요. だけど2回とも台風が来る直前に出発しました。 네. 여기서 한번 갈 때는요, 다음 날 태풍이 온다 그랬는데 사람들이 다 취소를 했는지 그 큰 배 안에 몇십 명밖에 없었어요. 最初に行くときは台風が来るという前日でしたからみんなキャンセルをしたようで、その大きな船にもう10人しかいなかったんです。10人ぐらいしかいませんでした。 뭐 아주 그냥 행복했습니다. もう本当にもう貸し切りのようでした。 태풍 오기 전이니까 바다도 잔잔하고 もう 좋더라고요. 台風が来る前だから本当に静かだったんです。 그리고 2번째 이제 또 한국 갔다 올 때 이제 부산에서 올 때는요. 막 태풍이 쫓아오고 있는 상황이었어요. 2回目は台風が追いかけてくる時でした。 배가 막 요동을 치는데요. 막 산으로 올라갔다, 막 땅속으로 꺼졌다, 이거를 반복하는 거예요. もうその夜中に船が頂点に上がったり下がったりをもう何回も繰り返していたんです。 네. 밤새 못 잤어요. もう本当に寝れませんでした。 아니 누워있기도 힘들더라고요. もう寝転ぶことも困難な状態でした。 네. 뭐 얼마나 울렁거리고 힘든지. すごくもう揺れて気持ちが悪かったんです。 배 안에서 별짓을 다 했죠. もう船の中でもいろんなことをしました。 그래도 배는 어디를 향해 갑니까? だけど船はどこに行くんでしょうか。 부산에서 시모노세키로. 釜山から下関です。 시모노세키 가는 배를 탔으니까. 下関行きでしたから。 배 안에서 별짓 다 해도 도착한다고요. もう船の中でもどんだけあがいていても結局下関に着きま 네, す。 사람이 없는 배에서 막 목욕을 즐기고 여유롭게 생활해도 도착하는 거고. もう船の中で人がいなくて本当にもうお風呂に浸りながらいたとしても着く。 태풍이 와서 배가 요동쳐도 멀미를 하고 오바이트를 몇 번을 해도 도착하는 겁니다. 台風が来てもその中でも嘔吐をしてもう本当に苦しんでいたとしても同じように下関には着きます。 근데 제가 배를 타고 다른 데 가는 배를 탔는데 그 안에서 발버둥 쳐봐야 소용이 없겠죠. だけど私が全く違うところに行くその行き先が違った船に乗ったとしてその中で
いたら全く意味はありません。 울어도 안 됩니다. 泣いてもダメです。 기도해도 안 됩니다. 祈ってもダメでしょ 사정사정해도 안 됩니다. う。もう私をどうにか下ろしてくださいと言ってもダメでしょ 예, 금식을 몇 날 며칠 해도 う。 소용없어요. 断食をその中でしたとしてもダメでしょう。 하나님의 시간표 속에 없으면 그래요. 神様の時刻表の中にいたらそうだということを表しているんです。 자, 그러면 성경 속에는요. 하나님의 시간표 안에서 쓰임받은 사건들이 많이 나옵니다. 聖書には神様の時刻表の中で用いられた人が 네, 두 います。 번째로 2番 성경의 目です。 증거를 좀 보겠습니다. 聖書を見てみたいと思います。 노아의 시대입니다. ノアの時代です。 물로 심판하겠다 하셨죠. 水で戒めるとおっしゃいました。 그러나 노아에게는요. 방주 언약을 주십니다. そのようなノアには箱舟の契約を与えてくださいます。 결국 그 언약 붙잡고 방주 안에 들어갔을 때 살게 됩니다. そしてその契約を掴んで、箱舟の中に入った時に救われました。 아브라함은 어떻습니까? アブラハムはどうでしょうか。 갈대아 우르 본토 친척 아비집을 떠나라 그랬어요. カルデアウルから出て、あなたの親元から離れなさいと言われました。 그 말씀을 듣고 바로 실천합니다. その御言葉を受けてすぐ実践します。 예. 창세기 12장 4절에 보면 말씀을 따라갔다 이렇게 표현하고 創世 있어요. 記12章4節はアブラハムは主がお告げになった通りに出かけた。 아무리 조상이 우상 숭배하고 우상을 만들던 집안일지라도 もうそのアブラハムの家系は偶像崇拝の家系で偶像を作っていた家系ですけれども、 여러 가지 영적 문제, 정신 문제, 육신 문제가 와 있다 할지라도 いろんな肉体の問題、霊的問題があったとしても、 말씀을 따라가면 됩니다. 御言葉に通りに進めばいいんです。 그러한 아브라함에 대해 히브리서는 뭐라고 기록하느냐? そのようなアブラハムにはどのようなことがヘブライ書には書いてあるんでしょうか。 11장 8절에요. 11章8節 믿음으로 아브라함은 부르심을 받았을 때에 순종하여 장래의 유업으로 받을 땅에 나아갈세 갈 바를 알지 못하고 나아갔으며. 信仰によってアブラハムは相続財産として受けるべき地に出て行けとの飯を受けたとき、これに従いどこに行くのかを知らないで出て行きました。 갈 바를 알지 못하고 갔대요. どこに行くのかわからないのに出て行ったんです。 단지 말씀에 순종함으로 나아간 것입니다. ただ御言葉にだけ従っていったということ。 창세기 35장 10절에는 야곱이 나옵니다. 創世記35章にはヤコブが出てきます。 야곱은 인본주의의 대가예요. ヤコブという人はもう人本主義をいっぱい使った人なんです。 하나님도 속이려 들고 もう神様も騙そうとしまし 부모도 た。 속이고 親も騙しまし 형도 た。 속이고 兄も騙しました。 삼촌도 속이고 自分の、おじさんも騙しました。 네, 거짓말도 얼마나 잘하는지. 嘘もどんだけ上手に巧みにやったんでしょうか。 자, 그러한 그가 하나님과 겨루어 이깁니다. そのような彼が神様と一緒に戦って勝った 천사와 んです。 싸웠죠. 씨름을 합니다. 神様が送った天使と相撲をするんです。 그 장소가 베델이었거든요. その場がベテルというところでした。 네, 인본주의의 사람이긴 했지만 또 영적으로도요 축복을 놓치지 않으려 했었어요. 人本主義を使っていましたけれども、霊的にもその祝福を逃さないようにしていました。 자, 이제 긴 시간이 흐르고 집안에 이런저런 어려움이 옵니다. 長い時間が経って、家計にいろんな問題がやってきました。 자기의 사랑하는 딸이 다른 민족에게 강간을 당하기도 하고 自分の愛する娘が他の民族に強姦にあったんで 이것 す。 때문에 전쟁이 일어나기도 하고 そのことによって戦争が起こりました。 그때 야곱이 결단하지요. その時ヤコブが決断するんです。 창세기 35장 10절에 내가 베델로 갈 것이다. 創世記35章に、私はベテルに向かう。 그래서 모든 집안 사람에게 명령해요. そしてすべての人に命令しました。 모든 우상을 다 버려라. すべての偶像を捨てて、 우리가 베델로 올라가서 하나님께 제사를 지낼 것이다. 私たちはベテルに行って、神を敬う。 그때 하나님이 야곱에게 너는 더 이상 야곱이 아니라 이스라엘이라 할 것이다 그럽니다. その決断をした時に神様はヤコブに、あなたはもうヤコブではなくイスラエルと名を変えなさいと言 혹시 います。 우리 인생이 그러지 않았습니까? 私たちの人生がそうだったんじゃないでしょうか。 내 열심, 내 노력으로 최선을 다해 살아왔죠. 私たちの努力、一生懸命で私たちは生きてきたんじゃないでしょうか。 그러나 하나님의 시간표와 관계 없었다면 だけどそれが神様の時刻表と関係なかったんだったら、 베델로 가야 됩니다. ベテルに向かわなければなりません。 하나님이 나를 만나 주신 그 장소, 神様が私に出会ってくださったその場に、 나에게 축복 주셨던 그 약속, 私に祝福してくださったその約束、 이스라엘 백성이 광야길에서 또 하나님을 원망합니다. イスラエルの民が荒野で神様に
こう不平不満を言いました。 사막에서 뱀이 나와 모두 많은 사람들이 죽게 됩니다. 砂漠で毒蛇がやってきて、すべての人が死んでしまいまし 그때 た。 하나님이 주신 답은 장대 위에 노뱀을 달아라. その時神様がくださった契約は、聖堂の蛇をこう立てなさいと。 쳐다보면 산다는 거예요. その蛇を見たらあなたたちは生かされる。 여러분 같으면 쳐다보겠습니까? 皆さんだったらそれを見ることできますか？ 제가 유튜브에 한 영상을 봤는데 아주 독한 코브라의 독이 있어요. 私は YouTube である動画を見ました。コブラにすごくこう猛毒があるんです。 짐승의 피를 조금 큰 컵에 한가득 담아놨어요. 獣の血をビーカーにちょっと入れていたんです。 거기에 이 코브라에게서 뺀 독 한 방울을 주사기로 똑 떨어뜨립니다. そしてそのコブラから出てきたその毒を一滴だけそこに落としました。 그래서 살살살살 흔들어요. そしてそれを混ぜました。 몇 초가 지나지 않아서 젤리처럼 변해버렸어요. そしたらその血はもう何秒かでゼリー状に固まったんです。 그렇게 무서운 독을 가진 뱀. その毒を持っている蛇です。 지금 물려 죽어가고 있어요. 今もうみんなもう死ぬ寸前です。 그 와중에 장대 위에 있는 뱀 쳐다보라. もう噛 그러면 まれ 산다. て死ぬという時に、今あなた方はあの聖堂を見なさい、見上げなさいと言った時に皆さんは見上げられるでしょうか？ 당장 독을 빼든가 もう早く 병원을 解毒 가든가 早く解毒をしてくれとか、病院に行くとか、 다리가 물렸으면 다리를 찢든가 もう足が噛まれたんだったら足を切断するとか、 다른 방법을 찾겠죠. 他の方法を皆さん探すんじゃないでしょうか。 그러나 민수기 21장 9절에 보면 쳐다본 적 산이라 그럽니다. だけど民数記21章9節には、見ただけで生きると。 그 장대 위에 노뱀이 누구를 상징한 거였어요? その聖堂の蛇は誰を象徴しているんでしょうか？ 예수 그리스도를 상징한 それは 것입니다. イエス・キリストを象徴しているんです。 그리스도 바라보면 사는 거예요. キリストを見上げたら生きるんだと。 그 하나님의 언약 시간표 속에 その神様の時刻表の中で、 사무엘상 7장에 사무엘이 온 이스라엘을 미스바로 모았습니다. 第一サムエル7章に、すべてのイスラエルの民をミツバに集めまし 우리가 た。 우상을 버리고 하나님께 회개하자. 私たちが偶像を捨てて神に悔い改めていこうと。 자, 비무장 상태로 모든 이스라엘 백성이 모였어요. もう何も武装してないイスラエルの民が集まってきました。 그 소식을 들은 블레셋이 때는 이때라 하고 쳐들어오게 됩니다. そしてその状況を聞いたペリシテ人軍隊がやってきたんです。 그때 사무엘이 하나님 앞에 양을 잡아 번제를 드리게 됩니다. その時サムエルは神様の前で羊を燃やして神様に、礼拝を捧げていました。 그때 사무엘상 7장 10절에 보면 사무엘이 번제를 드릴 때 블레셋 사람이 이스라엘과 싸우려 가까이 오매 여호와께서 블레셋 사람에게 우레를 발해서 그들이 이스라엘 앞에서 패하게 했다. 이렇게 기록하고 있습니다. その時にその聖書を見ますと第一サムエル7章10節を見ますと、その時ペリシテ人に神様は天から、 하나님께 번제 드릴 때 하나님이 블레셋 군대를요 이스라엘 앞에서 물러가게 하셨다. その捧げ物をしている時に神様はペリシテ人が退かれるように働かれた。 자, 열왕기하 9장에도 비슷한 이야기가 나오죠. 第二列王記9章にも同じようなことが書いてあります。 아스르 군대 18만 5천이 쳐들어옵니다. アッシリア軍隊18万5千人たちが来ました。 히스기야 왕이 하나님 앞에 결단해요. ヘゼキヤ王が神様の前に決断をしています。 그래서 편지를 들고 하나님 앞에 나아가 엎드려 기도합니다. そして手紙を持って本当に神様の前でひざまずきながら祈りました。 그때 밤중에 천사 하나가 그 18만 5천 모두를 송장을 만들어 버리죠. そしたらその夜中に天使一人が18万5千人をすべて絶やしたんです。 하나님의 시간표 속에 들어가면 되는 것이. 神様の時刻表の中に入ればいいんです。 그 어떤 수많은 문제가 있다 할지라도 どんな問題が隔たったとしても 상관없습니다. 関係ありません。
오늘 읽은 본문 사도행전 1장 1절에서 14절까지 말씀을 우리는 깊이 묵상해야 되겠습니다. 今日の本文である使徒の働き1章1節から8節まで 예, 뭐 深く 읽지는 黙想しなければなりません。 14절까지 보면 また14節までです。 예. 하나님의 시간표 속에 들어갔던 초대교회 성도들입니다. ここは神様の時刻表の中に入ってきた初代教会の人たちです。 이들을 통해 초대교회가 시작이 된 거예요. この人たちを通して初代教会が始まりました。 사도행전의 역사가 시작된 것입니다. 人の働きが始まったんです。 바로 당시 세계복음화였던 로마 복음화가 시작된 것이죠. その時、世界の一番巨大国であったローマの福音化が始まりました。 그리스도 하나님 나라 성령 충만 이 약속 붙잡고 기도할 때 되었어요. キリスト、神の国、聖霊充満を祈った時に、 자, 이러한 성경 속 역사들이요. 그냥 한낱 흘러간 과거의 이야기로 끝나서는 안 되잖아요. このような聖書の内容の話が、もう過去の歴史の一つだとして過ぎ去ってはいけません。 하나님은 예전의 하나님이십니까? 神様は以前だけの神様でしょうか？ 지금은 일 안 하시나요? 今は働かれないでしょうか？ 지금도 언약 가진 하나님의 시간표 있는 자를 통해 똑같이 일하고 계십니다. 今も契約を持っている神様の時刻表の中にある人を通して同じように働かれています。 그러면 그 시간표 속에 들어가기만 하면 돼요. そしたら皆さんはその時刻表の中に入るだけでいいんです。 자, 세 번째로요. 3番目です。 그럼 언제 어떻게 하나님의 시간표에 들어갈 수 있습니까? じゃあどのようにしたら神様の時刻表の中に入ることができるんですか？ 바로 오늘입니다. 今日です。 지금입니다. この時間です。 오늘 복음의 필연적인 이유를 깨닫기만 하면 되는 것입니다. 福音の必然性を悟るだけでいいんです。 사도행전 1장 1, 2절 오늘 읽은 말씀이 무슨 내용이에요? 人の働き1章1節と2節がどういう意味でしょうか？ 데오빌로에게 누가라는 제자가 편지를 썼어요. テオピロという人にルカという弟子が手紙を書 내가 いたところ 먼저 です。 썼던 글 바로 누가복음을 이야기하는데요. 私が先に前の書でというのはルカの福音書のことを言っているんです。 거기에 예수님이 가르치시기 시작하신부터 또 승천하신 날까지의 일을 기록했다. ルカの福音書にはイエス様が教えてくださり、天に昇られるまでのことを書き記しました。 그게 무슨 말입니까? それがどういうことでしょうか？ 바로 구약에 약속한 메시아가 그 예수님이었고 십자가에서 모든 일을 완성하시고 승천하셨습니다. 그 얘기예요. その旧約聖書に約束されたメシアがキリストとして来られ、その方がすべてのことを成し遂げられましたということなんです。 그래서 예수님은 그리스도십니다. だからイエスはキリストと告白します。 우리도 여기에 대한 이 그리스도에 대한 필연적 이유를 가지면 되죠. 私たちもこのキリストに対して必然的な理由を発見できればいいんです。 자, 그리스도가 왜 필요해요? キリストがなぜ必要なんでしょうか？ 인생은 창세기 3장 속에 있습니다. 모든 인생은. すべての人生は創世記3章の中に陥っています。 그 창세기 3장의 처절한 그 죽음의 현장을 볼 때에 그리스도의 필연적 이유를 알게 되는 것이죠. その創世記3章の本当に嘆かわしいその状況の中でキリストを発見できること。 그리스도만 필요한 유일성의 이유를 알게 되는 것입니다. そしてその中にキリストだけが必要だということを唯一性を発見すること。 아까 노뱀 이야기했는데 뱀은 누구를 상징합니까? 先ほど聖堂の蛇と言いましたけれども、蛇は誰のことを表しているんでしょうか？ 사탄 마귀를 상징해요. それはサタン、悪魔のことを言っています。 계시록에 기록하고 있습니다. ヨハネの黙示録に書いてあります。 자, 근데 뱀을 쳐다보면 산다. 무슨 얘기일까요? だけどなぜその蛇を見たら生き返ると言ったんでしょうか？どういう意味でしょうか？ 하나님과 인간 사이에 죄를 가져다 준 그 마귀, 사탄, 그 사실을 영적으로 깨닫지 않으면 안 된다는 거예요. 神様と人間の間に罪をもたらしたサタンを悟らなければならない。 그래서 죄를 깨달음을 통해 내가 죄인인 걸 알고 그리스도를 볼 수 있게 되는 것입니다. 罪を悟ることによって、私が罪人であることを悟って、そしてキリストが本当に必要だということを悟ること。 왜 복음만 필요한지 なぜ福音だけが必要なのか。 그 언약 속에 들어가면 됩니다. その契約の中に入ればいいんで 또 す。 사도행전 1장 3절 하나님의 나라의 방향 맞출 때 하나님의 시간표 속에 들어가게 됩니다. 人の働き1章3節、神の時刻表の中に入るときに、 하나님의 계획과 소원이 무엇입니까? 神様の計画とは何でしょうか？ 바로 구원, 생명, 영생이지요. 神様の計画は救い、
永遠の命です。 모든 사람이 구원 얻기를 원하신다 그랬어요. すべての人が救いに至ることを願われている。 그리스도를 통해 멸망이 아닌 영생을 주시려 한다 그랬습니다. キリストを通して滅亡ではなく永遠の命を得させるためである。 예, 죄와 사망의 법에서 우리를 해방하기 위함이라 그랬어요. 罪と死の法則から私たちを解放してくださるためである。 무엇으로? 何からでしょうか。 생명의 성령의 법으로. 聖霊の命の法則によって。 이게 하나님의 계획과 뜻입니다. それが神様の計画であり、御心なんです。 자, 그 뜻이 우리를 통해 이 땅에 이루어질 때 하나님 나라가 임하는 것이죠. その御心が私たちを通してなされるときに神の御国が望まれる。 우리가 주기도문을 외울 때도 고백하지 않습니까? 私たちは主の祈りをしますね。 아버지의 뜻이 하늘에서 이루어진 것처럼 이 땅에서도 이루어지길 원합니다. あなたの御心が天にかなうように、地にかなうようになさせてくださいと。 하나님의 나라. 神の御国。 이것이 우리 인생의 방향이 돼야 하나님의 시간표 속에 있게 되는 것입니다. 私たちの人生の方向が、その方向に向いてなければならない。そして神様の時刻表の中に入らなければならないというこ 그 とです。 방법은 하나밖에 없어요. その方法というのは一つしかありません。 사도행전 1장 8절. 使徒の働き一章八節。 오직 성령이 너희에게 임하시면 聖霊があなた方の上に臨まれるとき、 예, 성령 충만을 받으라는 것입니다. これは聖霊10万をもらいなさいということで 예, す。 오늘 본문 5절에도 약속하잖아요. また5節にもあります。 너희는 몇 날이 못 되어 성령으로 세례를 받으리라. あなた方はもう間もなくあなた方は聖霊のバプテスマを受けるからで 그래서 す。 성령 충만이 방법이에요. 聖霊10万というのは方法なんです。 우리 힘, 노력 아무것도 아니라니까. 私たちの努力や力ではありませ 할 ん。 수 없어요. 何もできません。 되어지지 않아요. できません。 이 그리스도 하나님 나라 성령 충만의 약속 가지고 이제 오직 기도 속에 들어가는 것입니다. キリスト、神の国、聖霊の10万を持って、ただ祈りに専念すること。 사도행전 1장 14절 人の働き一章14節。 오로지 기도에 힘쓰더라. 皆心を合わせて祈りに専念していたと書いてあります。 그냥 단순히 자기 동기 야망 가지고 기도한 게 아니라고요. 単純に自分の動機や野望を持って祈ったわけではありません。 약속을 붙잡고 기도한 것입니다. 約束を掴んで祈ったんです。 우리도 이 약속 붙잡고 깊은 기도 속에 한번 들어가 봐야 되지 않겠습니까? 私たちもこの約束を掴んで深い祈りに入らなければならないんじゃないでしょう 집중 か。 기도하는 그 속에 한번 들어가 봐야 되지 않겠습니까? 集中して祈るその中に入るべきじゃないでしょうか。 옛날 어른들이 또 목사님들이요 늘 하신 말씀이 있어요. 昔牧師先生方がまた大人の方がよく言っていました。年配の方が言っていました。 마지막까지 해야 될 일은 기도다. 最後まですることは祈りしかないなと。 시간이 지날수록 저는 맞다라고 생각합니다. 私は時間が経てば経つほどそのことが本当にそうだなと思います。 기도 속에 모든 응답이 있습니다. 祈りの中に全ての答えがあるからです。 결론을 結 맺겠습니다. 論です。 하나님의 시간표 속에 있는 응답을 누리시기 바랍니다. 神様の時刻表の中にある答えに預からせますように。 먼저 본론에 얘기한 대로 하나님의 시간표란 구원 언약, 복음 언약 속에 있는 것이고요. 神様の時刻表の中にあるというのは、救いの計画の中に、また福音の契約の中にということです。 그때 하나님의 역사가 시작되죠. そしてその時に神様の働きが起こります。 내가 일하는 게 아니고요. 그 언약 속에 있는 나를 통해 하나님이 일하시는 겁니다. 私が働くのではなく、私の中にいらっしゃる神様が働かれること。 어떻게 일하시죠? どうやって働かれるんですか？ 성령을 통해서 聖霊をもってです。 또는 천군 천사를 파송하셔서 天軍と天勢を送ってです。 그래서 우리를 둘러싼 모든 흑암 저주를 꺾으시고 私たちの周りにある暗闇の勢力をすべて打ち砕いて、 언약 가진 우리를 통해 하나님 나라를 이루시는 겁니다. 契約を持った私たちを通して神の国が望まれる。 그러한 한 주간 또한 남은 인생 되시기를 바랍니다. そのような一週間、残りの人生となりますように。 두 번째로 2番目です。 생각해봐야 될 것이 있는데요. また2番目に考えなければならないことは、 지금 내가 하고 있는 일, 今私がしている 나의 업, 仕事、 그리고 내가 있는 이곳, そして私がいるこの場所、 여기에 대한 하나님의 시간표를 발견하시기 바래요. ここにいる神様の時刻表を見ること。 나는 지금 제대로 된 시간표 속에 가고 있는 것인가? 私は正しいその時刻表の中に今歩んでいるのか。
아니면 살짝 어긋난 길을 가고 있지 않는가. それともちょっとこう外れたところにいるのではないのか。 빨리 깨달을수록 돌이키는 길은 짧습니다. 早く悟れば悟るほどその道は近くなります。 멀리 가면 갈수록 돌아오기는 너무 멀어져요. 遠く行けば行くほどそこからまた戻ってくるのは大変で 왜 す。 하나님이 나를 이곳에 있게 하셨는지. なぜ私を神様がここに送ってくださったのか。 나로 하여금 이 일을 왜 하게 하셨는지. そしてなぜ私にこのことをするようにしてくださったのか。 그 속에 하나님의 시간표를 깨닫는다. その中でその神様の計画を悟る。 모든 일, 만남, 사건을 통해 하나님은 생명 살리는 일을 이루실 것입니다. すべて神様は出会いの中で、またその仕事の中で、すべての中で神様の時刻表をなしてくださいま 우리의 す。 후대도 그 속에 있게 될 것이고요. 私たちの後代もその中にいるでしょう。 우리의 삶 속에 제자의 만남도 붙여주실 것입니다. 私たちの人生の中に弟子との出会いも与えてくださるでしょう。 그리고 내가 속한 모든 현장을 하나님은 살리실 것입니다. そして私を通して、私の属しているすべての現場を神様は生かしてくださるでしょう。 그게 하나님의 나라죠. それが神様の国です。 하나님의 시간표 속으로 神様の時刻表の中に、 이번 한 주간 붙잡고 기도하시다 응답받는 여러분 되시기를 축원합니다. この一週間、これを黙想しながら答えられる一週間となりますように、 기도하겠습니다. お祈りします。 하나님의 언약의 시간표 속에 저희를 불러주셨음을 감사드립니다. 神様の契約の時刻表の中で私たちを見せてくださったことに感謝します。 행여나 그 시간표에서 살짝 어긋난 길을 가고 있지는 않는지 돌아보게 하시고 また私たちがその時刻表の中でちょっと外れたところにいるんじゃないかと私たちを振り返ることができますように。 오직 그리스도, ただキリスト、 오직 하나님 나라, ただ神の国、 오직 성령 충만 ただ聖霊充満。 이 언약 붙잡고 기도하는 한 주 되게 하여 주옵소서. この契約を掴んで祈る一週間となりますように。 예수 그리스도 이름으로 イエス・ 기도드립니다. キリストの皆を通してお祈りします。アーメン。